బాపట్ల జిల్లాలో ప్రభుత్వ పథకాలు అర్హులైన వారికి యువతకు ఉద్యోగ ఉపాధి అవకాశాలు కల్పించడమే లక్ష్యంగా యూనిఫైడ్ ఫ్యామిలీ సర్వే కొనసాగుతుంది. శనివారం మధ్యాహ్నం బాపట్ల మండలం అప్పికట్ల గ్రామంలో ఈ సర్వేని జిల్లా కలెక్టర్ వినోద్ కుమార్ ఆకస్మికంగా తనిఖీ చేశారు. ఈ కార్యక్రమంలో ఆర్డీఓ గ్లోరియా, తహసీల్దార్ షేక్ సలీమా, ఎంపీడీఓ, పంచాయతీ సెక్రటరీ, సర్పంచ్ తదితరులు పాల్గొన్నారు. నెక్స్ట్ ఫెచ్ ద జెండర్ అమ్మాయి వేస్తున్నాను ఆంటీకి తెలియదంట నెంబర్ తెలియదు 76 సంవత్సరానికి ఒక 30-40 బస్తాలు ఒడ్లు వస్తాయండి కౌలుకి ఇచ్చినవి అంతవరకు ఏది కాకపోతే ఏదో 10 రూపాయలు 20 రూపాయలు 50 రూపాయలు చేసి వస్తాయి అంత తప్పితే ఏమి లేదు. నేను జస్ట్ ఊరికే మీ గురించి తెలుసుకున్నామంతే. దీని నుంచి మీకు ఏమి ఇబ్బంది లేదు. ఓకేనా? వెళ్ళొస్తాను.